ఎన్వైరన్మెంటల్ ఫ్యాక్టర్స్ ఇన్ కాఫ్. కాఫ్ లేదా దగ్గు అనేది మన డైలీ ప్రాక్టీస్‌లో చూసే చాలా కామన్ సింప్టమ్. మనము జనరల్‌గా ఇన్ఫెక్షన్స్ వల్ల దగ్గు వస్తుంది అనుకుంటూ ఉంటాం. కానీ వాతావరణం చేంజెస్ లైక్ ఎన్విరాన్మెంటల్ ఫ్యాక్టర్స్ కూడా ఒక పెద్ద రీజన్. మన చుట్టూ ఉండే వాతావరణం, గాలి దగ్గుని ట్రిగ్గర్ చేయడం వల్ల మనకు దగ్గు వచ్చే అవకాశాలు ఉన్నాయి. అది ఎలా అంటే వాట్ వుడ్ బి లైక్ వాట్ కుడ్ బి ద రీజన్ లైక్ ఫస్ట్ వన్ ఈజ్ లైక్ ఎయిర్ పొల్యూషన్. ఇప్పుడు పొల్యూషన్ చాలా ఎక్కువగా అయిపోతుంది కదా! స్మాల్ పార్టిక్యులేట్ మ్యాటర్స్ లైక్ సమ్ PM 2.5 సంథింగ్ లైక్ మన మ్యూకోసాని ఇరిటేట్ చేస్తాయి. లాంగ్ టైమ్ పొల్యూషన్‌లో ఉంటే ఎయిర్‌వే ఇన్‌ఫ్లమేషన్ వచ్చి పర్సిస్టెంట్‌గా డ్రై కాఫ్ లేదా ప్రొడక్టివ్ కాఫ్ స్టార్ట్ అవ్వచ్చు. సెకండ్ వన్ ఈజ్ లైక్ సీజనల్ చేంజెస్. సీజన్ మారేటప్పుడు లైక్ వింటర్ టు సమ్మర్ ఆర్ సమ్మర్ టు వింటర్ హ్యూమిడిటీ అండ్ టెంపరేచర్ సడన్‌గా మారిపోతాయి కదా! కోల్డ్ ఎయిర్ వల్ల బ్రాంకోస్పాజమ్ రావచ్చు. అండ్ డ్రై ఎయిర్ వల్ల థ్రోట్ ఇరిటేట్ అయ్యి దగ్గు ఎక్కువ కావచ్చు. థర్డ్ ఫ్యాక్టర్ వుడ్ బి లైక్ అలర్జెన్స్. మన చుట్టూ ఉండే డస్ట్ మైట్స్, పోలన్ అంటే మన పుప్పొడి, పువ్వుల పొడి, మోల్డ్స్ అండ్ పెట్ డాండర్ అలర్జీని ప్రొవోక్ చేస్తాయి. దీనివల్ల పోస్ట్ నాసల్ డ్రిప్ లైక్ ముక్కులో నుండి థ్రోట్‌లోకి వచ్చే చీమిడి లేదా ఫ్లూయిడ్ రావడం వల్ల దగ్గు రికరెంట్‌గా వస్తూ ఉంటుంది. ఫోర్త్ ఫ్యాక్టర్ ఇస్ లైక్ ఇండోర్ ఫ్యాక్టర్స్. మన ఇంట్లో ఉండే ఎయిర్ కండిషనింగ్ ఆర్ ఎయిర్ కూలర్స్, పూర్ వెంటిలేషన్, సిగరెట్ స్మోక్, ఇన్సెన్స్ స్టిక్స్ అంటే మన అగరబత్తులు, స్ట్రాంగ్ పెర్ఫ్యూమ్స్ కూడా ఇరిటెంట్స్‌లా పనిచేస్తాయి. మనం ఏం చేయాలి దీనికోసం? వాట్ టు డూ నెక్స్ట్? హౌ కెన్ వి ప్రివెంట్ దిస్? లైక్ పొల్యూషన్ ఎక్కువ ఉన్న పీక్ అవర్స్‌లో బయటికి వెళ్ళడం వల్ల మనకు దగ్గు ఎక్కువ అవే అవకాశాలున్నాయి. సో, అవాయిడ్ చేయండి. హై పొల్యూషన్ ఏరియాస్‌కి వెళ్తే కంపల్సరీగా మాస్క్ యూజ్ చేసే ప్రయత్నం చేయవలెను. ఇంట్లో వెంటిలేషన్ బాగా ఉండేలా చూసుకోవాలి. స్టే హైడ్రేటెడ్. ఎక్కువ వాటర్ తాగితే మ్యూకోజల్ మాయిశ్చర్ మెయింటైన్ అవుతుంది. ఒకవేళ దగ్గు 1 ఆర్ 2 వీక్స్ కన్నా ఎక్కువ ఉంటే వెంటనే మెడికల్ ఎవాల్యుయేషన్ చేయించుకోవాలను. గుర్తుపెట్టుకోండి, ట్రీట్మెంట్ అంటే ఎంత ముఖ్యమో మన చుట్టూ ఉన్న వాతావరణము, ఎన్విరాన్మెంటల్ ఫ్యాక్టర్స్ ఆర్ ట్రిగ్గర్స్‌ని ఐడెంటిఫై చేయడం కూడా అంతే ముఖ్యము. అవేర్‌నెస్ ఉంటే దగ్గుని ఈజీగా ప్రివెంట్ చేయవచ్చు. థాంక్ యూ ఫర్ వాచింగ్. స్టే సేఫ్ అండ్ బ్రీత్ హెల్తీ.